অনলাইনো কিতা চলের বেশি অখন তো। ও জিনিসটা কিতা? ওড়না নাই? এক্সট্রা। এটার প্রাইস কত করে? এটা 1500 টাকা। 1500? তো ডিজাইন অনুযায়ী দাম একটু কম আছে। সামান্য বেশি দাম। তা এটার প্রাইস কত? কিন্তু খুব সুন্দর লাগছে। এটার দাম 900 টাকা। 900 টাকা। নাম কিতা একটা? ওয়ান পিস ওই top. One piece top. আসসালামু আলাইকুম ভিউয়ার্স, প্রিয় ভিউয়ার্স, আমরা আছি গোয়ালা বাজার। আজকে আছি গোয়ালা বাজার, যেহেতু সামনে আমরা রোজা ঈদ, তো রোজা ঈদ সামনে রাখা, ঈদের ঈদ কেনাকাটা কেমন জমে উঠে গোয়ালা বাজার, সো ওগুলা দেখাতে আইছি। সো আপনারা আজকে দেখাইমু যে, যেহেতু সামনে ঈদ, তো ঈদ উপলক্ষে গোয়ালা বাজার মার্কেটগুলা কিগুলা, কাস্টমার আনাগোনা কেমন, এগুলো আমরা এক নজর আটি আটি দেখিলাম। আর লগে দেখমু যেন সামাজিক দূরত্বটা কতটুকু আছে। তো ঈদ অনুযায়ী কাস্টমার আনাগোনা এখন কেমন মনে কররা? যেহেতু সামনে ঈদ। এটা তেমন উঠে না বলতে একটা আতঙ্ক আছে না নি, করোনার আতঙ্ক আছে, তেমন কাস্টমার উঠে না, মানুষ আতঙ্কিত হয়ে গেছে। আমরা তো সময় দেওয়া হয়েছে 9টা পর্যন্ত, 9টার সময় আমরা লাগাই। রাত 9টা পর্যন্ত না বিকাল 5টা পর্যন্ত? বিকাল 5টা না, আমরা রাত 9টা পর্যন্ত সময়। রাত 9টা দেওয়া হয়েছে। মানে সকাল 10টা থেকে রাত 9টা পর্যন্ত। আছইন নি ভাই? আছি, আলহামদুলিল্লাহ। কাস্টমার কেমন দেখরা? রমজান যেহেতু ঈদ তো খুব কাছাকাছি। ঈদ তো কাছাকাছি, কাস্টমার তো নাই, কাস্টমার তো আছে করোনা ডরাইয়া বারে। আর 2 নম্বর অইলো রইদর লাগি। কোন তো কিতা কইবা, বেমার বাড়ি গেলে তো দিলাইবা। ইন্ডিয়া তো মহামারী দেখা দিছে। অবশ্যই। লাল বাত্তি মানে পুরা লাল বাত্তি। তো ভিউয়ার্স, আপনারা দেখলা যে ঈদ উপলক্ষে গোয়ালাবাজার শপিং মার্কেটগুলো জমে উঠে আস্তে আস্তে। আমি মনে করি যে ঈদর 10-15 দিন আগে মানুষ, প্রচুর মানুষ হইব, আমি মনে করলাম। তো এখনো সামাজিক দূরত্বটা বা করোনা আছে বলে মনে হয় না। দেখবা যে প্রচুর মানুষ, কেউ কোনো মাস্ক নেই, কেউ মাস্ক ইউজ করে না। তো প্রিয় ভিউয়ার্স, আমরা আজকে গোয়ালাবাজার শপিং মল থাকি বিদায় নিব। আপনারা ভালো থাকবেন, আমার চ্যানেল লাইক, করুন, শেয়ার, সাবস্ক্রাইব করুন। লাইক, করুন, শেয়ার, সাবস্ক্রাইব করলে আপনারা আরও নতুন নতুন ভিডিও পাইবেন। বিভিন্ন জায়গায় বিভিন্ন বিভিন্ন ভিডিও করবো, তো আপনারা নতুন নতুন ভিডিও পাইতে আমার চ্যানেল লগে থাকতে হইবে। আশা করি আমার চ্যানেল লগে থাকবা, লাইক, করুন, শেয়ার, সাবস্ক্রাইব করবেন।